ถ้าสิพูดถึงอดีตกาลเก่าก่อนนั่นน่ะ พระสารีบุตรปรารถนาในความเป็นพระสาวกเบื้องขวานี่ เป็นผู้เลิศทางปัญญา ก็ปรารถนามาแต่สมัยพระพุทธเจ้า ปทุมมุตตระสัมมาสัมพุทธเจ้า ไปขอข้อ พุทธเจ้านั่นทำนายว่าอันผู้นี้ พระสุมาณะผู้นี้ หมายถึงสาวกเพิ่นนั่นน่ะ พระสุรภีนี่ บ่แม่นสุ สุรภีนี่ เป็นผู้เลิศด้วยปัญญา ก็เลยถาม เลยปึงขึ้นใส่เลยว่า กูอยากเป็นแบบนี้เด้ นั่น ก็เลยไปถามข้อวัตร ว่าเฮ็ดจั่งใด เนี่ย พระพุทธเจ้าก็บอกให้เคารพนอบน้อมในพระสัทธรรม เข้าใจธรรมะลึกซึ้งด้วยความบริสุทธิ์ใจ แล้วก็มีความปรารถนาหวังดีที่จะเผยแผ่ธรรมะ นี่ แต่เพิ่นก็เลยศึกษาธรรมะ เข้าใจบ่ล่ะ เพิ่นศึกษาธรรมะโดยความเข้าใจแล้ว เพิ่นเห็นคุณค่าด้วยความบริสุทธิ์ใจของเพิ่น ด้วยความหมายอย่างดี รู้แจ้งแทงตลอดด้วยความหมาย เข้าใจบ่ล่ะ เข้าใจความหมายลึกซึ้ง แต่ว่าอยากให้ผู้อื่นฮู้นำเด้บัดนี้ เพิ่นก็เลย ส่วนมากนั่นน่ะ เพิ่นสิเฮ็ดพระไตรปิฎกแจก เข้าใจบ่ล่ะ